Hi friends, I am Prashanti and welcome back to my channel Eat Green Stay Clean. ఈరోజు మనం ఆకుకూరలు కూరగాయలు చాలా రోజులు ఫ్రెష్గా ఉండాలంటే ఎలా స్టోర్ చేసుకోవాలి అని నేను మీకు చూపిస్తాను. ఇది నేను ఫాలో అయ్యాను కాబట్టి మీకు చూపిస్తున్నాను. లెట్స్ గెట్ స్టార్టెడ్. ఆగండి. వీడియోలోకి వెళ్ళే ముందు నేను మిమ్మల్ని ఒకటి అడుగుదాం అనుకుంటున్నాను. ఇంతకీ మీరు నా ఛానల్ సబ్స్క్రైబ్ చేశారా? ఇంకా చేయలేదా? అయితే చేయండి, వెంటనే చేయండి. ఎందుకంటే ఇది ఫ్రీ అండ్ అలాగే నన్ను ఇన్స్టాగ్రామ్, ఫేస్బుక్ అండ్ ట్విట్టర్లో కూడా ఫాలో అవ్వండి. దాని లింక్స్ వీడియో ఎండింగ్లో వస్తాయి. అలాగే వీడియోని లైక్ కూడా చేయండి, అది కూడా ఫ్రీనే. సో దీనికి టార్గెట్ ఎంత పెట్టుకుందాం ఈ వీడియోకి? 50 లైక్స్. సో సబ్స్క్రైబ్ చేసి, లైక్ చేసి, అన్ని పేజ్లో ఫాలో అయ్యి నన్ను సపోర్ట్ చేయండి అండ్ ఎంకరేజ్ చేయండి. ఇంకా ఏమన్నా మీ దగ్గర కొత్త టాపిక్స్ ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఈ మధ్య వీడియోస్కి చాలా గ్యాప్ వచ్చింది కదా, నెక్స్ట్ టైం ఇలా గ్యాప్ రాకుండా చూసుకుంటాను. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. ఇప్పుడున్న సిచ్యువేషన్కి మనం ఒక బకెట్లో వాటర్ వేసుకొని దాంట్లో పసుపు, ఉప్పు, లేకపోతే వెనిగర్, లేకపోతే బయోఎంజైమ్ ఏదన్నా వేసి ఇలా కూరగాయలను వేసి ఒక 30 minutes పెట్టాలి. తర్వాత అన్ని కూరగాయలు తీసేసి ఇలా ఒక బట్ట మీద పరుచుకోవాలి. ఒక 30 minutes అయ్యాక నీళ్ళన్నీ బట్ట పీల్చుకుంటుంది. అప్పుడు ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. ఫ్రిడ్జ్లో ఎలా స్టోర్ చేసుకోవాలంటే మళ్ళీ అక్కడ ప్లాస్టిక్ కవర్స్ అలాంటివి యూజ్ చేయకుండా ఇలా స్టీల్ డబ్బాలు, లేకపోతే సిరామిక్ డబ్బాలు, లేకపోతే క్లాత్ బ్యాగ్స్ ఇలాంటివి యూజ్ చేసి మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. యాక్చువల్గా మేము ఆల్మోస్ట్ ఒక 1 month వరకు ఇంట్లో లేము. సో మేము ఇలా స్టోర్ చేసి వెళ్ళాం కాబట్టి కూరగాయలు ఎలా ఉన్నాయో ఇప్పుడు చూద్దాం. ఇలా మనం కాటన్ బ్యాగ్స్లో కూరగాయలు పెట్టుకొని అప్పుడప్పుడు మనం బ్యాగ్ని కొంచెం తడపొచ్చు. చూడండి ఆలుగడ్డలు ఎంత ఫ్రెష్గా ఉన్నాయో. ఆల్మోస్ట్ 28 days మేము ఇంట్లోనే లేకుండే. ఇలా అన్నీ మనం బట్ట బ్యాగ్లో పెట్టి ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. మనం ప్లాస్టిక్లో పెడితే ఏమవుతుందంటే ప్లాస్టిక్ లీచ్ అయ్యి వెజిటేబుల్స్కి కూడా ఆ ప్లాస్టిక్ అనేది వెళ్తుంది. అలాగే మన ఎన్వైర్న్మెంట్కి కూడా మంచిది కాదు. అల్లం కూడా అలానే ఫ్రెష్గా ఉంది. కొన్ని ముదిరిపోతాయి మళ్ళీ 1 month అంటే, కొన్ని మ్యాక్సిమం వరకు బాగుంటాయి. ఇందులో పంకిన్ అండ్ దోసకాయ ఉన్నాయి. అవి కూడా ఏం చెడిపోకుండా అలానే ఉన్నాయి. అంటే నా ఉద్దేశం 1 month వరకు కూరగాయలు పెట్టుకోవాలి అని కాదు. ఫ్రిడ్జ్లో యాక్చువల్గా ఎక్కువ స్టోర్ చేసుకుంటే మంచిది కాదు. కాకపోతే మనం సడన్గా ఎక్కడికన్నా వెళ్ళాల్సి వచ్చినప్పుడు, ఎక్కడికన్నా టూర్కి వెళ్ళినప్పుడు ఇంటికి రాగానే వెంటనే వండుకొని తినడానికి మళ్ళీ షాప్కి వెళ్ళకుండా అట్లీస్ట్ కొన్నన్నా ఫ్రెష్గా ఉంటాయని ఇలా చెప్తున్నాను. కొన్ని వాడిపోయాయి కానీ ఫ్రెష్గానే ఉన్నాయి వెజిటేబుల్స్ అన్నీ. సో ఇలా వెజిటేబుల్స్కి కాటన్ బ్యాగ్లో వేసి స్టోర్ చేసుకోవాలి. అప్పుడప్పుడు ఈ కాటన్ బ్యాగ్ని తడిగా కూడా చేసి పెట్టొచ్చు. ఈ కాటన్ బ్యాగ్స్ లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, కావాలంటే చూడండి. ఇలా సిరామిక్లో కూడా మనకి ఎయిర్ టైట్ బాక్సెస్ వస్తాయి. మనం ఇలా పేపర్ నాప్కిన్స్ ఉంటాయి కదా, అలాంటివి కింద వేసుకొని మేము బెండకాయలు తొడుమ తీసి దీంట్లో పెట్టాము. అవి అలాగే ఫ్రెష్గా ఉన్నాయి. ఇలా పేపర్ నాప్కిన్స్ అన్నా వేసుకోవచ్చు, లేకపోతే కాటన్వి నాప్కిన్ టవల్స్ ఉంటాయి కదా అలాంటివి కూడా వేసుకోవచ్చు. ఇలా కప్పితే ఏమవుతుందంటే ఫ్రిడ్జ్లో మనకి కొంచెం ఇట్లా తేమలాగా, వాటర్ లాగా వస్తాయి కదా, అవి కూరగాయల మీద పడి పాడవుతాయి. సో అలా పాడవ్వకుండా మనం ఇలా పేపర్ నాప్కిన్స్ కానీ, మామూలు క్లాత్ నాప్కిన్స్ కానీ పెడితే అవి నీళ్ళు ఆ పేపరు ఇంకా ఆ బట్ట పీల్చుకుంటాయి కాబట్టి మనకి కూరగాయలు అనేవి ఫ్రెష్గా ఉంటాయి. ఆకుకూరలు స్టోర్ చేసుకోవడానికి ఇలా స్టీల్ బాక్సెస్ వాడతాను. దీని లింక్స్ కూడా డిస్క్రిప్షన్లో పెడతాను, చూడండి. సో ఇప్పుడు 1 monthకి ఆకుకూరలు ఎలా ఉన్నాయో చూద్దాం. చూడండి కొన్ని బాగున్నాయి, కొన్ని వాడిపోయాయి. ఇలా అన్ని ఆకుకూరలు మ్యాక్సిమం సగం బాగున్నాయి, సగం పాడయ్యాయి. ఇలా మనం పేపర్ నాప్కిన్ వేసినందుకు ఇంతన్నా బాగున్నాయి. ఆ వాటర్ వేపర్కి కూరగాయల కన్నా ఆకుకూరలు తొందరగా పాడవుతాయి.
అందుకని అలా కొంచెం కొంచెం నల్లగా అయ్యి లేకపోతే వాడిపోయినట్టు అయ్యాయి. పుదీనా మాత్రం ఆల్మోస్ట్ బాగానే ఉంది. మనం పచ్చిమిరపకాయలకి ఇలా తొడిమెలు తీసి స్టోర్ చేసుకుంటే నీట్గా ఫ్రెష్గా అలానే ఉంటాయి. అండ్ కొత్తిమీర చూడండి, దీన్ని కూడా ఇలానే పేపర్ నాప్కిన్లో వేసి పెట్టాను. అది మాత్రం అలాగే ఫ్రెష్గా ఉంది, అసలు ఏ ఆకు కూడా పాడవలేదు. బెండకాయలు కూడా మ్యాక్సిమం ఫ్రెష్గానే ఉన్నాయి. సో ఇవన్నీ ఇందాక చూసినవన్నీ 1 మంత్ కిందవి కూరగాయలు. ఇప్పుడు మళ్ళీ ఫ్రెష్గా తెచ్చుకొని ఇలా కడిగి ఎండబెట్టుకున్నాం. వీటిని ఎలా స్టోర్ చేయాలో ఇప్పుడు చూపిస్తాను. ఒక స్టీల్ బాక్స్లో ఇలా పేపర్ నాప్కిన్ వేసుకొని కొత్తిమీర మొత్తం ఇలా వేసుకొని మొత్తం పేపర్ నాప్కిన్తో దాన్ని కవర్ చేసేయాలి. తర్వాత మూత పెట్టేస్తే మనకి 1 మంత్ అయినా ఫ్రెష్గా అలానే ఉంటుంది. ఇంకొక మెథడ్ ఏంటంటే ఇలా బట్టర్ నాప్కిన్ తీసుకొని దాంట్లో ఇలా ఆకుకూరలు వేసి ఒత్తకుండా లైట్గా మడవాలి. ఫోల్డ్ చేసి ఇలా డబ్బాలో పెట్టుకొని మూసేయచ్చు. అలా అన్ని ఆకుకూరలు అలానే చేసుకోవాలి. అండ్ కూరగాయలకి, పాత కూరగాయలకి ఆల్రెడీ బ్యాగ్స్ ఉన్నాయి కాబట్టి నాకు ఇప్పుడు ఒకటే బ్యాగ్ మిగిలింది. సో దీంట్లో ఆల్మోస్ట్ అన్ని కూరగాయలు పడుతున్నాయి కాబట్టి అన్నీ దీంట్లోనే వేసేస్తున్నాను. ఏవైతే బరువుగా ఉంటాయో అవి కింద వేసుకొని, టమాటాలు లాంటివి తొందరగా నలిగిపోతాయి కాబట్టి వీటిని పైన వేసుకోవాలి. అందుకే నేను టమాటాలు లాస్ట్ వేసుకుంటున్నాను. ఈ క్లాత్ బ్యాగ్స్ నేను 2017లో అలా కొన్నాను. ఇప్పటికీ కూడా నాకు బాగా వర్క్ అవుతుంది. నిమ్మకాయలేమో ఇలా నేను స్టోర్ చేసుకుంటున్నా ఒక ఎయిర్ టైట్ కంటైనర్లో. సో ఇలా ఆకుకూరలు, కూరగాయలు ఇలా స్టోర్ చేసుకోవాలి. అప్పుడు ఎన్ని రోజులైనా ఫ్రెష్గా ఉంటాయి. మేము 2017లో ఫస్ట్ ప్లాస్టిక్ బంద్ చేద్దాం అనుకున్నప్పుడు ఇలా కాటన్ బ్యాగ్స్, అలానే ఈ స్టీల్ డబ్బాలు అట్లాంటివి కొనుక్కున్నాం. అండ్ ఇంకొకటి, మనం కూరగాయలు కొనుక్కోవడానికి వెళ్ళినప్పుడు కూడా ప్లాస్టిక్ అవాయిడ్ చేయడానికి ట్రై చేయండి. ఇంట్లో నుంచి ఒక క్లాత్ బ్యాగ్ ఖచ్చితంగా తీసుకెళ్ళండి. మనం ప్లాస్టిక్ని ఎంత తగ్గిస్తే అంత మంచిది. ఎందుకంటే అది మన మదర్ ఎర్త్కి మంచిది కాదు, అలానే మనకి కూడా మంచిది కాదు. సో మీరందరూ కూడా మ్యాక్సిమం ప్లాస్టిక్ని అవాయిడ్ చేసి మీరు ఫ్రిడ్జ్లో స్టోర్ చేసుకోవడానికి కూడా ఇలా క్లాత్ బ్యాగ్స్, స్టీల్ బాక్సెస్, సిరామిక్ బాక్సెస్, గాజు బాక్సెస్ లాంటివి వాడండి. నన్ను అడిగితే పేపర్ నాప్కిన్స్ కంటే కూడా క్లాత్ నాప్కిన్సే చాలా బెటర్. ఎందుకంటే వాటిని మనం రీయూజ్ కూడా చేసుకోవచ్చు. పేపర్ని కూడా వేస్ట్ చేయకుండా చూడాలి మనం. సో లాస్ట్ టైం నాకు క్లాత్ నాప్కిన్స్ అన్నీ వాషింగ్లో పడి ఏది లేకుండే కాబట్టి ఆ కూరలు నేను పేపర్ నాప్కిన్లో స్టోర్ చేశాను. కానీ ఈసారి కొత్తిమీరకి తప్ప అన్నిటికీ నాకు క్లాత్ నాప్కిన్స్ అవైలబుల్ ఉండే. అందుకే నేను ఈసారి ఆకుకూరలన్నీ క్లాత్ నాప్కిన్లోనే స్టోర్ చేసుకున్నాను. మనకి క్లాత్ నాప్కిన్స్, క్లాత్ బ్యాగ్స్ అయితే మనం వాడాక మళ్ళీ ఉతుక్కొని మళ్ళీ స్టోర్ చేసుకోవచ్చు. అలా ఎన్నిసార్లు అన్నా చేసుకోవచ్చు కాబట్టి క్లాతే బెటర్. నేను చూపించినట్టు మీరు స్టోర్ చేసుకుంటే వెజిటేబుల్స్ అండ్ ఆకుకూరలు 20 to 25 డేస్ అయితే ఫ్రెష్గా ఉంటాయి. ఇప్పుడున్న సిచ్యువేషన్లో మనం తక్కువగా బయటకు వెళ్తున్నాం, అలాగే తక్కువగా వెళ్ళడానికి కూడా చూస్తున్నాం. ఇలాంటి టైమ్స్లో మనకి ఇలా ఎక్కువ రోజులకు తెచ్చి పెట్టుకుంటే అది బాగా యూజ్ అవుతుంది. అలాగే మనం ఎక్కడైనా ట్రిప్స్కి ఎక్కడికన్నా వెళ్ళినప్పుడు కూడా ఇలా ముందు తెచ్చుకొని స్టోర్ చేసుకుంటే మనకి వచ్చాక బాగా యూజ్ అవుతాయి. మీరు నెక్స్ట్ ఏం వీడియో చూద్దాం అనుకుంటున్నారు? మీకు ఏ టాపిక్స్ కావాలి? కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను ఖచ్చితంగా ఆ వీడియో చేస్తాను. అలాగే మీరు ఫ్రిడ్జ్లో మీ వెజిటేబుల్స్ని ఎలా స్టోర్ చేసుకుంటున్నారు అని ఫోటో తీసి ఇక్కడ కనిపిస్తున్న ఫేస్బుక్ ఆర్ ఇన్స్టాగ్రామ్ ఆర్ ట్విట్టర్ లింక్స్లో నా ఛానల్ నేమ్తో ట్యాగ్ చేసి పెట్టండి, నేను చూస్తాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, కామెంట్, షేర్ విత్ యర్ ఫ్యామిలీ అండ్ ఫ్రెండ్స్, and don't forget to subscribe and hit the bell icon. Eat green, stay clean.